탑승입니다. 출입문 닫습니다. 이번 역은 눈으로 디지털 단지, 원각 디지털 대역입니다. 내리실 문은 오른쪽입니다.
사면 되지 엄마 보면. 출퇴근 시간 다수의 이용시민이 스마트함이 혼잡되어집니다. 안전하고 질서 있는 역사 환경 조성과 혼잡 사고 예방을 위해 안전하고
크다 진짜. 아니 겁나 큼. 몰라? 금액이 좀 한정돼 있나 보지. 응, 몇만 원, 그게 뭐, 10만 원, 20만 원 한정돼 있네. 아, 기분
전부 가방이다. 이거는 써도 뭐. 아니야. 사준 거 아니야. 사준 거 아니야.